안녕하세요. 안녕하세요. 오늘은 그냥 스마트 콘텐츠에 대해서 좀 설명을 드릴 거고, 스마트폰으로 콘텐츠를 활용하는 방법에 대해서 설명을 하고 있고요. 그래서 지금 개인적으로 활용하실 수 있고 웹피를 활용할 수 있는 내용은 콘텐츠 제작이에요. 저는 한번 설명을 드리면, 저는 최범기 PD라고 합니다. 그래서 우리가 활용할 때 기본적으로 대한민국에서는 네이버를 주로 활용을 하거든요. SNS 관련된 내용하고 전체적인 걸 한번 설명을 좀 드리면서 제가 전체적으로 콘텐츠 제작에 대해서 1시간 정도 짧게 한번 설명을 드리도록 하겠습니다. 기본적으로 역사 같은 거 필요 없고 핵심적인 것 말씀드리고 나머지는 이걸 할 수 있는 분들이 필요한데 개인적으로 필요한 거하고 전체적으로 필요한 거는 여러 가지가 있는데요. 우선은 기본적으로 대한민국에서는 네이버에다가 데이터베이스를 넣어야 돼요. 데이터베이스를 네이버에다 넣어주셔야 되는데 지금은 굉장히 문이 좋아졌어요. 그래서 내 이름을 네이버에다가 인물 등록에다 하시면 바로 검색이 돼요. 보통 하루에서 일주일 정도 걸릴 수 있는데 그래서 내 이름하고 프로필, 그 다음에 포토, 수상 경력을 인물 검색에다 넣으시면 이렇게 나와요. 그래서 개인적으로는 네이버에 콘텐츠를 올리셔야 되는데 네이버는 무료로 뜨는 게 다르다시피 블로그랑 카페를 제가 되게 무료로 나눠드려요. 그래서 네이버에다가 무슨 데이터베이스를 넣어야 되는데 대한민국은 네이버에다 데이터베이스를 넣어주셔야 돼요. 네이버는 개방 공간이에요, 폐쇄 공간이에요? 개방 공간을 설명드리겠습니다. 여기 웹키는 개방 공간이에요, 폐쇄 공간이에요? 문을 잠가놨어요, 열어놨어요? 열어놨어요. 근데 사람들이 들어와야 안 들어와요? 무슨 말이냐면 여기는 폐쇄 공간. 그래서 무슨 말이냐면 네이버도 개방 공간이 아니라 폐쇄 공간이에요. 거기는 회사예요. 이익 집단이에요. 내 데이터베이스를 넣어서 내 주민등록번호, 통장, 기타 데이터베이스를 넣어줘야지만 검색이 되는 시장이에요. 무슨 말이냐? 네이버가 개방 공간처럼 보이지만 폐쇄 공간, 즉 이익을 추구하는 공간인데 여기에다가 데이터베이스를 넣어야지만 검색이 돼요. 웹키도 개방 공간인 것처럼 들리지만 폐쇄 공간이에요. 약속 시간, 장소, 내용, 초대자, 상품, 먹거리, 이익 이런 것들이 있어야지만 여기에 올 수 있어요. 싱글 초대가 안 오는 이유가 여기에 먹을거리가 없다, 필요가 없다는 뜻이고 개방 공간이 아니라는 생각이 드는 거예요. 그럼 개방 공간 하기 위해서는 기본적으로 3회 이상 만나거나 이야기를 하거나 또는 30회 이상 또는 300회 이상 이야기를 했을 때 블로그 하세요? 카페 하세요? 하신 분들은 하고 안 하신 분들은 안 하고 다음 하셨던 분들은 다음에만 안 또 몰려있어요. 다음 퍼센테이지가 몇 %예요? 대한민국에서 검색했을 때 퍼센테이지가 10% 이하, 즉 50% 이하는 우리가 마케팅을 하지 않아요. 다음은 몇 %예요? 다음 네이버는 참고로 검색 시장에서 80% 이상을 차지해요. 다음은 몇 % 차지해요? 10% 이하, 10% 이하로 되어 있어요. 그래서 다음은 살아남기가 굉장히 어려운 구조로 되어 있어요. 그래서 모든 SNS를 합쳤을 때 20% 안에 네이버가 80%를 차지하고 20% 구글 포함해서 모든 SNS가 다 다음 들어가기 때문에 다음 카페에서 사용하시는 분들은 거기에 방이 개방 공간, 우리의 가게가 있어서 나와요. 뒷골목의 가게랑 똑같은 역할입니다. 어쨌든 살아남으려면 첫 번째 네이버의 데이터베이스의 공간에 자료가 있으셔야 돼요. 그래서 네이버에 블로그랑 카페가 통하게 되는데 우리는 카페를 만들어서 거기다 데이터베이스를 올리시고 이미지를 넣으셔야 돼요. 그래서 이미지를 넣으셔서 검색을 했을 때 키워드를 30개로 봐요. 30개. 몇 개요? 30개를 봐요. 그래서 이미지를 넣고 키워드를 넣으셔서 이미지, 그 다음에 지식인 또는 동영상, 쇼팅까지 포함해서 데이터베이스를 넣어주셔야 돼요. 다시 한번 그냥 정보 차원에서 설명을 드리면 블로그 포스팅이나 네이버 카페를 운영하실 때 기본적으로 하는 내용이 뭐냐면 사진 10장에서 20장, 동영상 1개에서 10개, 글씨 3,000장 플러스 마이너스 이렇게 쓰는 게 기본이잖아요. 그렇게 해서 데이터베이스를 넣고 태그, 즉 명사를 넣어주셔야 되는데 명사는 10개, 20개, 30개 정도 넣어주셔야 되는데 이 태그를 모르시는 분들이 굉장히 많아요. 태그는 네이버 키워드 도구에 붙여도 되고 가장 쉽게 생각하는 것 중에서 블랙,
블랙키위에서 가시면 블랙키위 사이트가 나와요. 키워드 검색량이 나오는데 1번은 네이버에서 키워드 검색하시는 게 네이버 광고에서 하시는 게 1번 그리고 2번은 이렇게 간단하게 하시는 게 2번이에요. 자 그럼 여기에 코인을 한번 쳐볼게요. 검색 누르고 그 다음에 로봇이 아니고 체크를 하면 그 전달 키워드 도구에서 16만이 나오고 여기에서 코인을 검색을 하면 비트코인이 그 다음에 코인 시세, 리플, 가격 이렇게 나와요. 그래서 대략 지난달 데이터베이스를 하는데 그걸 1000클릭 이상 나온 것을 키워드라고 얘기를 하고 이 키워드를 10개에서 20개를 써야지만 검색 시장에 살아남을 수 있는 거고 우리는 뭘 써요? 뭘 써요? 웹키를 써요. 그러면 웹키는 지난달 얼마큼 검색됐는지 한번 보겠습니다. 웹키다오가 15,000명. 웹키다오, 웹키코인, 웹키 3.0, 웹키폰, 그 다음에 웹키 시세, 웹키퍼 130 정도 되는 거니까 자 지금 대략적으로 지난달을 따져서 봤을 때 1,500명에서 2,500명 정도 그리고 3,000명 정도가 지금 대한민국 시장에서는 3,000명 정도가 이걸 검색하고 있다는 거예요. 무슨 말이냐? 만 정도를 넘어가야 돼. 우리가 SNS 지수라고 그러는데 기본적으로 개인은 1,000명에서 10,000명 정도의 SNS를 가셔야 돼요. 무슨 말이냐? 블로그, 카페, 유튜브, SNS 포함을 해서 기본적으로 1,000명 이하는 개인, 10,000명까지는 다 합쳐서 가주셔야 되고 만에서 10만 명 정도의 이웃이 있어야지 내가 사람들을 초대했을 때 볼 수 있는 확률이 높아요. 그래서 키워드 도구를 활용하실 때 1000클릭 이상 되는데 웹키다오, 웹코인, 웹키 3.0은 1000에서 플러스 마이너스 즉 시작되고 있다는 뜻이에요. 이게 10배 정도 올라가면 만, 10배 정도 올라가면 10만 정도가 되려면 여기에 많은 것들이 있어야 되고 기본적으로 마케팅의 기본 원칙은 3대 7, 7대 3이라고 그러는데 웹키다오를 알리기 위해서는 대표님이 원하시는 것처럼 코인의 시작, 역사, 그 다음에 현장 이런 것들을 파악하고 거기에 사람들이 필요한 거, 먹을 거, 입을 거, 돈, 그 다음에 문화, 그 다음에 골프, 그 다음에 고양이, 의자, 그 다음에 PC, 뭐 촬영 편집, 송출 이런 것들 단어들이 기본적으로 좀 추가로 조금 넣어주셔야 돼요. 먹을 거 좋아하는 사람, 수다 좋아하는 사람, 춤 좋아하는 사람, 노래 좋아하는 사람, 그 다음에 기타, 취미 오락인데 대한민국에서는 1번이 맛집, 2번은 가전제품, 의류, 그 다음에 병원, 성형외과, 그 다음에 건강관리, 병원의 할인, 그 다음에 나머지가 가전제품이나 의류 시장, 그 다음에 기타 개인적으로 필요한 물품들, 생필품들 싸게 사는 것과 건강식품으로 형성되어 있습니다. 대한민국은 그렇게 돼 있으니까 여기도 만약에 우리도 살아남기 위해서는 웹키다오가 100%가 되면 그 외의 사람들을 유입하기, 즉 70% 사람들을 유입하기가 어려워요. 그래서 대표님이 말씀하신 게 낚시 동호회, 골프 동호회, 성형, 의류, 가전제품, 그 다음에 영상, 또 수익을 창출할 수 있는 방법. 내가 스마트폰으로 수익을 창출할 거냐, DSLR로 창출할 거냐, 정보를 창출할 거냐는 여러분들 결정하셔야 되는데 지금 제일 좋은 게 뭐냐면 스마트폰 콘텐츠로 수익을 창출하기 제일 좋은 시대니까 그러면 그런 것들을 한번 만들어봐서 낚시 좋아하는 사람, 골프 좋아하는 사람, 성형 좋아하는 사람, 병원 좋아하는 사람, 스마트폰 콘텐츠를 좋아하는 사람, 청년들은 콘텐츠 만드는 거에 너무 쉬워요. 스마트폰만 있으면 블로그 포스팅 가능하고 유튜브 가능합니다. 비용은 단 5,000원에서 3,000원만 투자하면 콘텐츠를 만들기가 너무나 좋은 시대가 됐어요. 그래서 그런 것들을 활용을 해서 콘텐츠를 만들어서 네이버에 올리는 게 1번, 두 번째 유튜브에 올리는 게 2번. 데이터베이스를 이렇게 올리시는데 가장 강력한 웹3 스마트 단말기가 출시되었습니다. 웹3의 불길이 넘치니까 그래서 그 콘텐츠를 올리는 것들을 방법을 배우셔야 되는데 그걸 설명하기 위해서 스마트폰으로 콘텐츠를 만들 것이냐, DSLR로 콘텐츠를 만들 것이냐, 그 다음에 기타 카메라로 만들 것이냐, 여기 아이패드도 있고 노트북도 있는데 아이패드는 괜찮은데 노트북용 카메라는 30만 원 선에서 활용도가 좀 떨어져요. 그래서
그래서 제일 노트북에서 활용할 수 있는 게 웹 카메라를 사시는데 10만 원대부터 50만 원대까지 다양한 컴퓨터들이 있거든요. 그런 것들을 활용해서 지금 줌 미팅, 오전에, 오후에, 저녁에 줌 미팅을 통해서 학습을 하시는데 거기에 필요한 게 뭐예요? 웹 카메라. 웹 카메라도 두 종류가 있는데 카메라만 되는 기능이 있고 오디오가 들어가 있는 웹 카메라가 있어요. 그래서 권장해 드리는 것은 콘텐츠의 기본 제작은 글씨, 사진, 그 다음에 동영상, 그 다음에 오디오까지를 컨트롤하는 거예요. 그래서 글씨는 제일 많이 쓰는 게 챗GPT를 활용하거나 언제 어디서 누가 무엇을 어떻게 왜 중요한 중이에요? 별로 안 중요해요. 왜 그러냐면 이것을 맞추려고 하니까 너무 어려워요. 규칙을 따지지 말고 그냥 보이는 거 알고 정보만 하시면 돼요. 그래서 언제 어디서 누가 무엇을 어떻게 하는 굉장히 중요하지만 뉴스보도가 아닌 경우에는 콘텐츠가 훨씬 더 중요해요. 그래서 콘텐츠를 맞추기 위해서 챗GPT한테 내용을 만들어달라고 그러면 다 만들어줘요. 순서대로. 그래서 그걸 활용하시면 되고 그래서 그걸 갖다 복사해서 그대로 쓰는 게 아니라 걔가 코드가 들어가 있어요. 코드를 깨는 방법을 배우시는 게 글씨. 두 번째, 사진을 매일 찍으셔야 돼요. 사진을 한 장에서부터 보통 100장까지도 매일 찍으셔서 올리셔야 돼요. 그래서 나는 자연을 사랑합니다. 음식을 사랑합니다. 낚시를 사랑합니다. 골프를 사랑합니다. 그다음에 나는 콘텐츠를 사랑합니다. 제일 중요한 건 여기에 내가 그럼에도 불구하고 수익이 창출됩니다라는 것을 반드시 알려주셔야 돼요. 병원을 이용하는 것이나 그다음에 공공시설을 이용하시거나 그다음에 어떤 제품을 사실 때 물건을 제일 싸게 살 수 있는 기술 노하우가 있으셔야 돼요. 그래야지만 사람들한테 도움을 줄 수 있는데 맛집에서 맛집 쿠폰을 받는다든가 협찬을 받는 방법 그다음에 병원에서 협찬을 받는 방법 의류를 협찬받는 방법 화장품을 공장 독박 원가로 도입할 수 있는 방법을 배우신 것들을 함께 하시는 것들을 콘텐츠 기술이라고 하는데 그런 것들을 배우면 사람들에게 뭔가 나눠줄 수 있다는 거예요. 그리고 여기는 웹키를 이야기하고 있는데 웹키 플러스 나머지 70%를 나는 이런 사람이야 나는 이런 성격을 갖고 있어 나는 이런 정보를 가지고 있어 라고 해서 사람들에게 알려줘야지만 그 사람들이 웹키를 접목할 수 있는 접점이 생긴다는 거예요. 그래서 오늘 여러분들에게 말씀드리고 하는 내용들을 핵심적으로 짧게 요약하면 나머지 이 자료는 모두 제가 드리도록 하겠습니다. 스마트폰 활용하는 걸 먼저 배우셔야 돼요. 그래서 스마트폰, DSLR, 그다음에 편집 같은 거는 나중에 팀을 좀 만들어서 따로 가르쳐드리려고 하는데 1번은 스마트폰이고 2번은 DSLR 활용하는 것들 편집이니까 이건 원하시는 분들만 왜냐면 아까도 여기 얘기하셨지만 10분짜리, 30분짜리, 1시간짜리 연습하는데 보통 4배에서 10배 정도 시간이 걸려요. 만약에 30분짜리 영상을 편집하면 4시간에서 6시간 또는 12시간 정도의 시간이 필요해요. 이걸 반복해서 하면 되는데 저 같은 경우는 5분짜리 영상 편집하는 게 보통 6개월 정도 그게 이제 서울시에서 쓰는 영상인데 광화문공단, 동대문공단, 기술유통을 할 때는 장기 프로젝트를 하기 때문에 한 달에서 6개월 정도 걸리는 영상을 많이 만듭니다. 5분짜리 영상 기준입니다. 1분짜리 영상 기준으로도 보통 한 달에서 6개월 정도 걸리는 게 있어요. 그건 여러 가지 프로그램들이 들어가서 그러는데 그런 거 필요 없고 간단하게 스마트폰 앱을 활용하거나 PC의 앱을 활용하시면 간단하게 만들 수 있는 게 있으니까 만약 전문적으로 영상을 편집하신다 그러면 10만 원에서 30만 원 정도 비용만 들어가면 최고의 앱들이 있어요. 알기만 하시면 돼요. 앱을 몰라서 못 쓰는 경우가 많아요. 예를 들어서 여러분들에게 비타민 한 상자를 선물하겠습니다라고 하면 비타민이 보통 만 원에서 10만 원 정도 하는데 이걸 만 원짜리를 내가 사다가 나눠줘야 돼. 그런데 비타민과 같은 단어를 쓰고 있는 비슷한 단어 중에 비타라는 앱이 있어요. 이거는 굉장히 좋은 앱이에요. 따라서 비타. 이 비타 앱을 사용하시는 방법을 잠깐 보시면 비타의 앱이 무료예요. 그래서 이 앱을 활용하게 되면 어떤 도움이 되느냐? 여기 있는 콘텐츠들을 다 무료로 쓸 수 있어요. 무료로 쓸 수 있습니다. 이렇게 해서 여기에다가 내가 누구의 사진을 넣으시고 클릭하신 다음에 여기 있는 데이터베이스에 콘텐츠가 있는데 여기 데이터베이스에 사진을 넣으시고 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱 한 장서부터 30장까지만 넣으시면 편집이 이렇게 끝나요. 그러면 바로 데이터베이스에 사람이랑 넣으시면 출력을 하고 만들고 난 다음에 내보내기 하시면 데이터베이스가 저장이 돼요. 그렇게 난 다음에 보내주시는 거예요. 무슨 말이냐? 이렇게 데이터베이스를 만드는 게 10,000원이에요. 그러면 10초짜리 영상을 만드는데도 10,000원 정도 비용이 드는데 얘를 파는 게 아니라 비용은 콘텐츠 제작하는 거는 10,000원인데 콘텐츠 제작하는 건 10,000원인데 돈은 받을 수 없지만 얘 콘텐츠를 활용해서 쓰시면 됩니다.
그래서 이런 식으로 만들어서 콘텐츠를 사람들에게 전달하는데 맞지? 홍보하는 사람들은 이 콘텐츠가 다 필요해요. 개인적으로도 필요해요. 재미난 영상 포함해서 이런 것들을 다 만들 수 있고 만들어줄 수 있어요. 사람들에게 이런 것들을 다 만들어줄 수 있어요. 그 사람의 사진을 넣어주는 거예요. 중요한 것이 있는데 타인의 콘텐츠는 그냥 보고 즐길 수 있지만 자기 자신의 얼굴이 들어가서 넣으면 굉장히 좋아요. 그리고 나서 이 콘텐츠를 여러 개를 만들어서 그분에게 드리면 어떤 효과가 있느냐. 처음에 전화가 와요. 너무 감사하다고. 두 번째 밥을 먹자고 해요. 무슨 말이냐. 또 만들어달라는 얘기예요. 세 번째 또 전화가 와요. 술 먹자고. 무슨 말이야. 또 만들어달라는 얘기예요. 네 번째도 전화가 와요. 또 바쁘게 시간 괜찮아요. 또 만들어달라는 여기 만들어 본 사람만 알 수 있어요. 계속 요청을 하는 거예요. 그리고 나서 세 번 정도 만들어준 다음에 네 번째부터 뭐라고 얘기해요? 뭐라고 얘기해요? 바쁘다고 얘기하세요. 그때부터 돈이 나와요. 콘텐츠를 만들어내기 시작하면 처음엔 무료로 하고 그 다음에 돈이 나오기 시작하고 수익이 나오고 이렇게. 어쨌든 콘텐츠 만드는 기술은 웬만 알면 만들 수 있으니까 무조건 만드시는데 이게 스마트폰으로 만드느냐 PC로 만드느냐는 별로 중요하지 않아요. 잘 만들어야 되고 못 만들어야 돼요? 중요하지 않아요. 만들기만 하세요. 만드는 게 목적이에요. 그리고 평가도 중요하잖아요. 사진 잘 찍어야 돼요? 못 찍어야 돼요? 중요하지 않아요. 그냥 찍기만 하시면 돼요. 그리고 나서 점점 잘 찍으시는 과정이 필요해요. 문제가 뭐냐면 우리는 평가를 많이 받아요. 저도 30년 전까지 했지만 두 가지 평가를 받아요. 한 사람은 되게 잘한다, 독특하다라고 얘기하고 한 사람은 야 그따위로 해갖고 검토를 하겠다는 얘기예요. 그래서 제가 말씀드리잖아요. 전 영상 사진 보겠습니다. 다른 거 얘기하겠어요. 똑같은 콘텐츠인데도 불구하고 어떤 회장님하고는 싸우고 어떤 회장님하고는 정말 대단하다는 얘기를 해요. 두 가지 관계 있으면 어떻게 하냐? 칭찬하는 사람하고 같이 일을 하고 돈 안 받아도 돼. 욕하는 사람은 돈 받고 그다음에 일 안 해주고 그렇게 하시면 돼요. 알아서 하시면 됩니다. 그래서 오늘 여러분들에게 좀 한 몇 가지는 이거 파일을 다 드릴 테니까 얘기하시면 되고 스마트폰을 활용할 수 있는 기술을 배우셔야 돼요. 왜 그러냐면 스마트폰이 이제 4K 영상까지 찍을 수 있는 시대가 됐고 저기 중국에서 수입해서 가져와가지고 물류센터에 들어가다가 다시 물류센터에서 각 지역으로 온 최첨단 스마트폰이 있어요. 가격은 얼마라고요? 가격은 얼마라고요? 얼마라고요? 가격이 얼마라고요? 상가가 얼마라고요? 5,000원. 5,000원, 4,000원? 5,000원이에요. 보이는 걸 믿으시 말고 확인하셔야 돼요. 자, 그래서 오늘 여러분들이 콘텐츠 잠깐 설명을 드릴 건데요. 이게 프로그램 창을 한번 체크 한번 해봐야 될 것 같아요. 그래서 스마트폰에 사진이 굉장히 많으시는데 폴더별로 만드는 건 여러분들이 반드시 한번 익히셔야 될 것 같아요. 폴더별로 만들지 못하면 사진을 찾을 수가 없어요. 그래서 폴더별로 만드는 거 스마트폰의 기초적인 것도 좀 배우셔야 되고 그 다음에 촬영 편집 손수에 대한 것들도 좀 배우셔야 돼요. 오늘 그래서 여러분에게 준비한 내용을 잠깐 설명을 드리고 마무리하도록 하겠습니다. 자, 그래서 스마트폰 지금 웹키를 중심으로 해서 콘텐츠를 만든다고 하는데 어떻게 보면 콘텐츠는 이거 포함을 해서 모든 것들을 다 넣어주셔야 돼요. 그래서 스마트폰을 사용을 해서 365일 콘텐츠를 만들면 수익이 생겨요. 그래서 증거자료를 남기셔야 돼요. 언제, 어디서, 누가, 무엇을, 어떻게, 왜해서 시각적으로 분석할 수 있는 방법이 있는 거고 글씨로 분석할 수 있는 방법이 있어요. 그래서 우리는 한글을 쓰기 때문에 한글로 분석을 해야 되는데 기본적으로 장비, 삼각대랑 카메라를 사시게 되면 비용이 대략적으로 100만 원 정도의 비용이 들어가고 많이 들어가면 1000만 원까지도 비용이 들어가요. 그래서 그거를 합리적으로 할 수 있는 방법이 스마트폰으로 활용할 수 있는 방법이니까 스마트폰으로 하는 방법, DSLR 하는 방법, HD카드 하는 방법은 전문가에게 맡기고 우리는 A부터 Z까지 스마트폰으로 수익을 창출하는 방법을 배워야 되는데 수익을 창출할 수 있는 도구, 즉 콘텐츠를 만들기 위해서는 스마트폰이 최적이에요. 촬영할 수 있고, 편집할 수 있고, 송출할 수 있고, 공유할 수 있고, 확산할 수 있고, 노출할 수 있고, 그 다음에 24시간 내가 배터리나 와이파이나 LTE만 있으면 얼마든지 활용할 수 있기 때문에 스마트폰으로 A부터 Z까지 활용하는 방법을 배우시면 좋겠다라는 거예요. 그래서
웹의 키는 바로 콘텐츠예요. 그 웹상, 즉 웹상에서는 글씨, 사진, 동영상, 그 다음에 링크, QR코드 이 모든 것들이 다 정보인데 그 정보를 올려놔서 반복해서 3회 이상, 4회 이상, 5회 이상, 10회 이상 하면 어떻게 되느냐? 전달이 돼요. 그리고 습득이 됩니다. 그리고 전달하는 방법은 사람마다 달라요. 웃기면서 하는 사람, 정보만 하는 사람, 박사 스타일 하는 사람, 교수 스타일 하는 사람 그게 다 필요한 게 어떤 사람은 그게 먹히고 어떤 사람은 그게 거부감을 느껴요. 저는 딱딱한 사람이에요. 그래서 딱딱한 영상을 좋아하고 정리가 되는 걸 좋아해요. 코미디를 좋아하지 않아요. 강의 시간에 근데 코미디도 필요해요. 어르신들에게는 웃기면서 아이 답 좀 주세요! 이런 것들. 그리고 청소년들에게는 초등학생들 강의가 되게 힘들어요. 초등학생 용어의 언어를 청년들한테 청년의 언어 그리고 전문가에게 전문가 언어가 필요한데 기본적으로 콘텐츠 지식은 대략 300만 원 정도의 비용입니다. 만약 50대 넘어가신 분들에게 전문적인 콘텐츠 WAV, MP3, M4V 그 다음에 소리 파일이 웨이브가 있고 MP3가 있고 M4V가 있고 그 다음에 동영상 파일이 MP3가 있고 그 다음에 M4V가 있고 이런 파일을 설명한다고 하면 짜증나서 그 수업이 재미가 없는 거예요. 지금 스마트폰이 어디까지 왔냐면 그 전까지 즉 몇 년 전까지만 해도 스마트폰에서도 영상이나 오디오의 코덱이 없으면 재생이 안 됐어요. 근데 사람들 잘 몰라. 왜 동영상이 안 틀어지는 거야? 어쩌고저쩌고 해요. 지금 어떤 상황이냐? 사진이든 동영상이든 얘가 코덱을 다 넣어놨어요. 그리고 설명을 안 해요. 그냥 누르면 보이면 되는 거예요. 뭐요? 밥 차려주면 먹으면 되는 거예요. 이거 어디서 사와서 내가 땀 흘렸고 아줌마가 싸워가지고 100원짜리 했는데 또 안 가지고 내가 싸워가지고 사갖고 왔고 이거 요리해가지고 그런 소리가 필요가 있어요? 없어요? 누구에게는 필요가 있고 누구에게는 필요가 없어요. 그래서 그런 것들을 우리가 인식을 해서 화면을 좀 짧게 하는 것 같아요. 자, 화면이 저까지면 어떻게 해야 돼요? 설정에 들어가서 디스플레이 들어가서 어떻게 해야 돼요? 지금 왜 30초로 해놨냐면 해킹을 당하니까 원격 제어를 당하니까 스마트폰 사용하는 것을 30초 이하로 생각합니다. 아세요? 이 사람이 내가 만약에 이걸 5분 동안 해놨다 그러면 1분, 2분, 3분 만에 데이터를 다 빼가는 거예요. 그래서 얘기가 나온 게 30초로 짧게 해놓으라고 했어요. 저도 왔다 갔다 사용하는데 지금은 이제 5분으로 해놓을게요. 2분, 5분으로 해놔요. 그래서 스마트폰이 문제가 뭐냐면 부고장, 결혼식, 우체국 택배 이거 잘못 클릭하잖아요. 저도 한번 사라진 적 있어요. 저도 전문가임에도 불구하고 그 다음날 싹 사라지니까 한 시간도 머리가 하얘지더라고요. 데이터 백업 가끔 해놓으셔야 되는데 스마트폰에서 데이터 제일 중요한 데이터가 뭐예요? 1번 전화번호 2번 사진하고 동영상 나머지는 다 삭제가 돼도 구글에 들어가면 다 원상 복귀할 수 있어요. 그래서 제일 중요한 건 전화번호 백업해주는 거 하나, 그 다음에 사진하고 동영상 백업하는 거 하나를 반드시 전문가에게 맡겨서 해주시는 것을 원합니다. 자, 그래서 화면이 안 꺼질 거고, 그래서 스마트폰으로 콘텐츠를 생산을 해서 제일 중요한 거, 왜 키가 중요해요? 내가 중요해요? 왜 키가 중요해요? 내가 중요해요? 둘 다. 상호관계. 내가 없으면 왜 키가 없고, 왜 키가 없으면 내가 없어요. 왜 그러냐면 나는 왜 키에게 도움을 받기 때문에 굉장히 중요한 거예요. 그럼에도 불구하고 웨키보다 더 중요한 것은 바탕 여러분들이 할 수 있느냐. 여기서 지금 제가 동영상을 찍는 건데 1시간 동안 이러고 이제 들고 찍더라고요. 어떻게 되느냐? 지금은 괜찮아. 1년 후에는 여기가 아프고 여기가 아프고 여기가 아프고 여기가 아프고 경험비가 많이 들어요. 이 사람은 아픈 얘기 이제 못해요. 그리고 컴퓨터를 많이 하다 보면 편집하다 보면 눈이 아파져. 그러면 안경을 쓰게 되고 노안이 오기 시작해요. 그래서 제일 중요한 것은 삼각대 5,000원이면 해결할 수 있어요. 그리고 마이크 30만 원이면 해결할 수 있어요. 그런 것들을 활용을 해서 여러분들이 키를 제공해 주셔야 되는데 재밌어야 돼요, 재미없어야 돼요? 그건 네 마음대로. 사람들은 자꾸 착각하는 게 재미로 가요. 그거 아니에요. 온라인의 특징은 개수로 가요. 재미에 관계 없어요. 정보에 관계 있어요. 정보에 관계 있어요. 그 정보는 기본적으로 한 개부터 출발하는데 우리가 SNS 상에서 어떤 고등학생이 일기를 썼어요. 뭐 이렇게 얘기를 써가지고 그걸 삐져내게 얘기해요. 하나가 10,000명에서 100,000명, 100만 명이 하는 경우가 있고 그리고 펀치가 있어요. 저기 주먹으로 때리는 거 있죠. 그게 160만 원의 수익, 10초짜리로 해서 160만 원의 수익을 얻는 게 세상이에요. 무슨 말이냐? 콘텐츠를 만들어
몇 개예요? 몇 개? 한 개부터 출발. 오늘 하나를 만들면 내일이 두 개가 돼요. 오늘 하나를 안 만들면 내일이 하나가 돼요. 그냥 아무거나 올리셔도 돼요. 맛집을 올리셔도 되고 여행을 올리셔도 되고 드로그에 있는 저기 비둘기를 올리셔도 되고 풍경을 올리셔도 되고 여기 매를 키우는 거 아세요? 대림역에 매가 매 한 마리 키우는 거 아세요? 대림역에 가면 매가 있어요. 그래서 그 매를 보는 사람만 봐요. 사방을 둘러보면 풀도 보일 수 있고 그 다음에 여러 가지를 볼 수 있는데 나중에 매일 사진을 찍으신 것을 보여요. 그래서 여러분들이 지금 콘텐츠를 만드시는데 어려울 때 최신 스마트폰 카메라, 캠코더, 파이널 컷 이런 것들을 활용하시는데 지금 어떤 시대까지 왔냐면 지금 최신 카메라는 카메라의 앵글이 4K를 찍는데 내가 이렇게 그룹을 정리해주면 전체 화면에서 사람들이 왔다 갔다 하면 카메라를 왼쪽으로 움직여야 돼. 구도가 안 맞으니까 앵글에 벗어나니까. 근데 지금 카메라 어떻게 소니에서 어떻게 만들었냐면 사람이 크게 있다가 여기 앵글 여기만 찍어주세요 하면 지가 카메라를 놔둔 대로 왔다 갔다 찍어줘요. 그 카메라가 지금 가격이 400만 원대 초반, 470만 원, 450만 원대로 나와 있어요. 옛날에는 그 사람이 막 일일이 맞췄었거든요. 지금은 인공지능으로 그 구도를 앵글을 맞춰서 찍어요. 사람 얼굴을 분석하는 거랑 그 다음에 고양이, 동물의 눈까지 분석하는 시대가 왔어요. 그래서 스마트폰을 쓰시는데 촬영하실 때 제일 중요한 게 울트라 모델이에요. 그래서 아이폰 울트라, 그 다음에 갤럭시 울트라를 사용하시는 권장을 해드립니다. 그래서 아이폰이 굉장히 카메라 성능이 굉장히 좋고, 그 다음에 갤럭시 같은 경우에는 울트라, 즉 100배 있는 카메라, 즉 렌즈가 3개 정도 있는 거, 이걸 권장을 합니다. 이게 렌즈가 굉장히 좋아서 발달이 찍거든요. 그래서 활용하시면 됩니다. 자, 그래서 스마트폰 촬영할 때 핵심이 뭐냐면 안정적으로 촬영하기 위해서 삼각대가 있어야 되고 앱을 선택을 해야 되고 그 다음에 조명이 있어야 되고 오디오 편집이 있어야 돼요. 영상에서 가장 중요한 것은 두 가지. 영상하고 그 다음에 오디오예요. 빛은 플러스 마이너스 할 수 있어요. 그래서 하고 스마트폰은 3배 줌이 넘어가면 앵글이 깨지기 시작합니다. 그거는 확인하시고 그래서 멀리 있는 것보다 2배 줌을 당겼을 때 카메라 위치를 앞으로 가져가시는 게 제일 중요해요. 스마트폰으로 줌을 당기거나 또는 발줌이라고 해서 거리만 위치를 맞추는 것들을 배우셔야 되고 두 번째 오디오는 무선 마이크를 쓰시는 걸 강조합니다. 그래서 무선 마이크가 10만 원짜리는 1시간에서 2시간밖에 못 써요. 그런데 얘는 3시간 이상을 쓸 수 있어요. 가격대는 굉장히 싸져서 40만 원, 50만 원대였었는데 얘 같은 경우는 지금 두 가지 정도 나오는데 30만 원짜리가 있고 20만 원짜리가 있어요. 이런 것들을 구매하셔서 쓰시는 걸 권장드립니다. 실제적으로 영상이 중요하다고 생각하는데 영상 50, 오디오 50으로 보시면 돼요. 거꾸로 얘기하면 영상이 더 중요해요? 오디오가 더 중요해요? 두 개 다 중요해요. 그런데 그럼에도 불구하고 6대4 정도 오디오가 훨씬 더 중요해요. 오디오가 있어야지만 영상이 퍼지는데 영상이 있고 오디오가 없으면 무슨 말인지 못 알아요. 그래서 결과적으로는 저희 쪽에서 얘기하는 제가 얘기한 거는 영상이 60% 이상이다라고 생각합니다. 이게 끊겨서 이게 매번도 연결이 안 돼가지고 어려워지는 자, 그래서 그 콘텐츠를 제작을 해야 되는데 웹기 홍보자료를 만들고 강의 영상을 만들고 지역별 행사 영상을 만들고 기타 영상을 만들어서 콘텐츠를 올리시는데 반드시 단일 메뉴만 올리지 마시고 내가 잘하는 것 예를 들어 춤을 잘 추다든가 노래를 부르시다든가 요리를 잘하시다든가 시장 풍경이라든가 그 다음에 아침이나 저녁에 노을 풍경이라든가 꽃 같은 거를 반드시 올려주시는 것을 권장을 합니다. 그래서 찍는 기술을 배우셔야 되는데 아까 얘기했던 것처럼 사진과 동영상을 잘할 필요는 없지만 기본적으로 찍는 방법은 배우셔야 돼요. 사진 찍는 방법 배우셔야 되고 촬영하는 방법 배우셔야 되고 편집하는 방법을 반드시 배우셔야 돼요. 그럼 도움이 많이 돼요. 그러면 여기 포함해서 어느 일을 하든지 콘텐츠로 수익을 얻을 수 있는데 저 같은 경우는 영상을 찍으니까 카메라를 이제 사게 됐고 카메라를 사다 보니까 대략 그 카메라가 보통 300에서 500 정도 하거든요. GSM을 쓸 수 있으면 해외여행 가는 도움이 많이 돼요. 그러면
해외 행사 있을 때마다 무료로 갈 수 있는 홈페이지입니다. 그리고 비용을 받을 때 보통 해외 나가면 100만 원에서 300만 원 정도의 비용을 받을 수 있거든요. 그래서 촬영, 편집, 송출을 할 수 있다 보면 나머지 도움이 되는데 지금은 스마트폰하고 삼각대 쪽 하나, 그 다음에 마이크하고 그 다음에 조명까지도 포함해서 갖고 다니시면 제일 좋은데 그걸 가지고 스마트폰에서 편집을 하면 10분 넘어간 것들은 스마트폰이 굉장히 뜨거워져요. 그래서 노트북하고 연결을 해서 데이터베이스를 넣은 것까지 배우셔서 거기서 편집하는 것을 배우시면 되는 건데 본사에서 원하는 건 비용을 들여서 원하는 건 웹키 홍보 영상을 만들기를 원한다는 1번이에요. 그런데 여기서 가장 중요한 것은 웹키만 100% 하시면 접근도가 떨어져요. 가장 중요한 게 1번 맛집이에요. 맛집을 매일 올리셔야 돼요. 식당들 소개하는 거 있잖아요. 그것들 좋고 두 번째 카페. 카페를 많이 좋아해요. 여기 오시면 이 동네는 이게 맛있습니다. 이 식당이 맛있습니다. 여기 오시면 이 카페를 이용하시면 분위기는 어떻고 빵집은 어떻고 이렇습니다. 여기 오시면 시장이 있는데 이 시장은 이렇게 되고 여기 가게에 이런 정보들이 있으면서 정보를 1%에서부터 몇 %까지 70%까지 올려주는 관점하고 화장품 이용하는 방법, 그 다음에 세일, 그 삼성전자에 가시면 가전 세일하는 행사가 나와요. 그래서 그 가전 정보를 올려주는 거. 두 번째, 온라인에 오시면 유튜브의 정보, 그 다음에 PC 사용하는 방법, 그 다음에 쇼츠로 좋은 정보들이 나와요. 그런 좋은 정보들을 내 SNS에서 퍼나가면서 올리시면 아, 저 사람은 저런 거에 전문가구나 라는 것을 통해서 사람들이 많이 볼게요. 그래서 1000명에서 10,000명, 10,000명에서 10만 명을 만드는 거고 아기가 있으면 아기의 생각들, 이야기들을 올려요. 고양이를 떼덕보는 사람이 굉장히 많고 아기를 떼덕보는 사람이 방송국이고 그 다음에 콘텐츠를 떼덕보는 사람이 유튜브고 먹방을 하는 사람들이 있는데 먹방을 많이 쇠퇴하고 있어요. 사람들이 많이 죽어나가고 있어요. 많이 먹어요. 중국에서도 그렇고 해외에서도 많이 죽어나가고 지금은 케이크 콘텐츠로 수익을 많이 벌고 있어요. 김밥, 그 다음에 설렁탕, 고기 이런 것들로 수익을 많이 하고 그다음에 한국에서 제일 비싼 콘텐츠가 장소가 어딘지 아세요? 비싼 콘텐츠 장소. 제일 돈 되는 장소. 청계천. 청계천 영상을 해외에서 사람들이 굉장히 좋아합니다. 청계천 영상을 매일 찍어서 올리시는 것도 도움이 됩니다. 자, 그래서 스마트폰으로 지금 배워야 될 게 뭐냐면 촬영, 편집, 송출, 공유, 노출, 확산. 이 데이터베이스 제가 다 드릴 테니까 필요하시면 쓰시면 됩니다. 글씨를 다 되어 있으니까. 촬영하는 걸 배우셔야 돼요. 촬영을 전문가로 촬영하는 걸 배우셔야 돼요. 스마트폰 기준입니다. 스마트폰 DSLR, AC가 똑같으니까 스마트폰으로 촬영하는 방법. 그 다음에 편집하는 방법. 비바 비디오, 키네마스터, 기타 앱들이 굉장히 많아요. 볼로 이런 것들이 많거든요. 이런 것들을 굉장히 많은데 그런 앱들을 유료 버전을 사는 걸 권장해드립니다. 왜냐하면 콘텐츠로 수익을 창출하기 위해서는 보통 10,000원에서 100,000원 정도 1년짜리 비용을 기준했을 때 그 정도 비용을 썼을 때 고급 콘텐츠를 만들 수 있습니다. 송출은 내가 콘텐츠 하나 만들면 10군데에서 100군데 또는 많이 만들면 300군데에다 공유를 하셔야 돼요. 카카오톡, 페이스북, 블로그, 유튜브에서 포함해서 카카오톡도 두 가지로 나눠집니다. 개인방과 단체방, 오픈 채팅방 세 가지로 되어 있어요. 거기에다가 100군데에다가 넣으셔야 돼요. 나머지 스마트폰 하나 보여드릴게요. 그리고 공유를 해야 되고 노출을 하려면 아까 반드시 배워야 될 거 키워드를 아셔야 돼요. 그래서 개인적으로 내 이름에 반드시 들어가셔야 돼요. 내 이름은 보통 동명 이내 500명 있어요. 내가 살아난 개수는 웹키가 90%라고 할지라도 내가 무엇을 하는 사람이다. 요리하는 사람이다. 강의하는 사람이다. 그 다음에 콘텐츠를 제작하는 사람이다. 그 다음에 댄스나 건강을 관리하는 사람이다. 아기를 교육하는 사람이다. 그 다음에 수익을 창출하는 사람이다. 부업을 하는 사람이다. 건강 문제를 판매하는 사람이다. 그래서 내가 이런 일을 하고 있는 전문가라고 그렇게 얘기를 하셔야 돼요. 따라가서 나는 전문가입니다. 웹킨 그냥 참여하시면 되고 웹킨에 대해서는 앱부터 될 때까지는 여기서 이야기하면 되지만 내가 전문가를 하나씩 가지셔야 돼요. 그래서 이 콘텐츠를 꾸준히 갖고 가셔야 돼요. 그래서 춤의 전문가, 영상의 전문가, 어떤 전문가세요? 밥? 밥의 전문가. 굉장히 물이 있고 그 다음에 효소가 있고 그 다음에 물마다 다르고 온도가 있고 그 다음에 밥을 물에 담그는 때 보통 몇 분 정도 담그세요? 물 30분? 30분 얘기하는 사람 있고 3시간 얘기하는 사람 있어요. 사람 다릅니다. 어떤 전문가세요? 한숨 전문가. 네, 어떤 전문가세요? 드론. 네, 드론 굉장히 중요합니다. 드론 굉장히 인기가 많고 어떤 전문가세요? 강아지. 네.
애견 굉장히 사업 확장하고 있고 어떤 점이 있어요? 육아, 커피, 자수, 자수에서 방금 찾자. 자, 그래서 수익화가 가장 목적이에요. 수익이 안 되면 활동할 수가 없어요. 스마트폰 표시폰으로 바꿔야 되고 충전을 해야 되고 충전기 저도 갖고 왔는데 충전기 매일 사셔야 돼요. 충전기가 보통 4만 원대, 6만 원대 정도 하는데 3만, 4만, 5만 원대 정도 나와요. 그리고 무선 충전기도 나와서 노트북도 충전하는 시대가 있기 때문에 장난감들을 굉장히 많이 사셔야 돼요. 그래서 그것들을 나는 어떤 전문가입니다라고 끊임없이 알려주셔야 돼요. 그래서 저 사람은 그 전문가 나한테 문의가 들어오게 하셔야 돼요. 그래서 나는 전화번호가 있어야 되고 명함이 있으신 분은 들어보세요. 명함 한 분. 나머지 명함이 없어요? 명함은 어디서 만들어요? 명함 따라 성원 에드피아 가입하시면 돼요. 그러면 4,700원에 만들 수 있어요. 두 번째, 나는 디자인 못한다. 거기 가시면 디자인 샘플이 있어요. 거기 이름하고 전화번호하고 나는 무슨 전문가이라고 해서 촌스럽게 만드세요. 명함은 500장씩 만들어서 하루에 몇 장씩 쓰시는 거예요? 하루에 500장씩 쓰시는 거예요. 그리고 연락 오는 거는 한 명만 기다리세요. 100장당 한 명, 500장당 한 명만 연락 오시면 무조건 지나가서 앞에서 나는 전문가입니다 해서 왜 주냐고 그러면 묻지도 말고 따지도 말고 그래. 그 사람은 100% 버려요. 한 사람만 연락해요. 자, 제가 명함 뿌리는 걸 되게 싫어했었는데 제가 50대가 넘어가니까 명함 뿌리는 사람만 살아남는 거라고. 정치인들이 뭐예요? 명함을 몇 장 뽑아요? 10만 장, 100만 장 뽑아요. 연락 와요? 안 와요? 서로 연락 안 해요. 전화도 안 받아요. 비서도 안 받아요. 그럼에도 불구하고 정치인들은 명함을 엄청나게 뿌려요. 바닥에 뭐가 있어요? 그 사람 얼굴이 엄청나게 많아요. 발표가지고 버리고 다니는데 명함 뿌리는 사람 반드시 올해 이번 달에 또는 다음 달까지 명함을 반드시 만드셔야 돼요. 그리고 얘기를 들을 수 있어요. 촌스럽다, 잘만들었다, 잘만들었다. 따라하시다 평가는 받지 않으시는 거예요. 저는 전문가라고 얘기하지만 평가받았을 때 많이 울었어요. 지금은 울지 않아요. 네, 알겠습니다 하고 그 사람하고 안 만나는 거예요. 네, 개소리 하시는 분하고 안 만나요. 자, 무슨 말이냐? 평가는 중요하지 않아요. 자기 자신도 평가해요. 나는 잘한다, 못한다, 평가를 해요. 중요하잖아요. 그런데 명함은 반드시 있으셔야 돼요. 본인이 만드셔야 돼요. 다른 사람들 만들어다니면 디자인비만 5만 원에서 10만 원 주셔야 돼요. 그걸로 그냥 명함 만드시는 것이 더 나아요. 성원에드피하고 명함 만들기 웹사이트 가시면 명함 디자인 샘플이 있어요. 강아지, 고양이, 일러스트 업로다가 거기다 넣어서 명함 출력하세요. 그리고 나서 뿌리세요. 그러면 계속 어플이 돼요. 저 명함 여기 있는 10개 정도 돼요. 회사만 닫자마자 명함 3개. 그래서 지금 명함은 병원 명함을 자신의 홍보대사로 해가지고 계속 만들어줘요. 저한테 연락하시면 병원에 다 성형외과 다 100만 원짜리를 300만 원에 해드릴 수 있습니다. 이렇게 해서 가시면 돼요. 얼마짜리 얼마에? 100만 원짜리 얼마에? 300만 원에 하시면 저한테 200만 원이 남는 거예요. 이렇게 해서 임명을 보시면 돼요. 명함을 반드시 언제까지? 이번 달까지 또는 다음 달까지. 언제까지 만드실래요? 대표님 명함 있으세요? 요리 명함? 네. 해주세요. 확인해야 되니까. 반드시 확인해야 돼요. 여기 찍혀 있어요. 거짓말하는 사람들이 있어. 이거 필요 없어요. 종이로 있어요. 종이로. 웹에 있는 거는 그 사람의 전화번호나 카톡에 QR코드가 없으면 전달하기 힘들어요. 종이를 바로 주시면 돼요. 그리고 그 사람이 100명 중에 1명, 200명 중에 1명, 500명 중에 1명이 마음에 들면 그때 연락이 오고 그 명함은 한 달 있다가 연락이 오고 10년 있다 연락 오는 사람이 있어요. 저를 아시는 분들이 10년 있다 연락 오시는 분들이 있습니다. 콘텐츠를 계속 활용하시면 되고 플랫폼은 네이버 카페하고 유튜브를 운영하셔야 됩니다. 대한민국은 아까 얘기했던 것처럼 네이버는 개방 공간이나 폐쇄 공간이에요. 네이버는 이웃이라는 이름의 이익 집단이에요. 거기다 데이터베이스를 넣고 이메일을 넣고 그 다음에 자기 통장 사본을 넣고 자기 돈을 넣어야지만 혜택을 주는 곳이에요. 이익을 위해서 하는 대기업이에요. 네이버는. 그래서 문화발식으로 하고 있는데 자기는 대기업이 아니라고 하지만 처음에는 뭘로? 게임으로 돈을 벌었어요. 두 번째 지식인으로 돈을 벌었어요. 세 번째 광고로 지금 돈을 벌고 있는 회사가 네이버예요. 그래서 네이버의 수익이 굉장히 다각화되어 있는데 네이버의 데이터베이스를 넣으셔야 돼요. 왜냐하면 80%를 넘기 때문에. 그래서 반드시 네이버 카페를 운영하는 걸 권장을 해요. 네이버 블로그보다는 카페를 개인적으로 만들어서 거기다 사람을 담으세요. 블로그는 사람을 담기가 너무 힘들어요. 그래서 내 블로그, 내 카페를 만들어서 내가 가고 있는 맛집 모든 걸 다 담으세요. 그리고 거기다 담고 1년이나 3년이 지나면 되는데 나중에 교육을 받으시면 알겠지만 카페로 수익을 창출할 수 있는 방법을 또 알려드릴 수 있습니다. 네이버 카페를 오픈하시면 되고 유튜브 채널은 반드시 만드셔야 되는데 하나부터 2개를 만드셔야 되는데 반드시 2개를 만드세요. 왜 그러냐면 저도 지금 제 개인적으로 하던 게 폐쇄가 됐는데 인공지능으로 만들거나 또는
내 데이터베이스에 올렸는데 이건 거짓이야, 이건 사기야, 이건 뭐라고 해서 내 가까운 사람들을 고발을 해요. 그러면 묻지도 않고 따지도 않고 무조건 정지부터 당해. 그래서 개인적인 자료는 내가 많이 쓰는 메인 부분에 유튜브에 올려놓고 상업적인 거는 상업적인 거에다 올려놓으세요. 안 그러면 내 소중한 데이터베이스를 못 찾을 수 있습니다. 그래서 거기서는 웨이키 포함해서 개인정보나 정보 같은 거 올려놓고 어쩔 수 없이 모든 포인트를 다 공격을 받을 수 있어요. 그래서 거기서 하는 얘기는 거기다 올리셔야 돼요. 안 그러면 누군가 고발을 하고 누군가 계속 시끄럽게 하면 그 사이트가 닫혀버릴 수 있기 때문에 개인적인 것과 영업적인 것을 반드시 구별해서 운영하셔서 3개, 4개 만들 수 있으니까 그렇게 운영하시고 네이버 카페도 3개 정도 이상을 만들 수 있으니까 별도로 운영을 하시고 유튜브도 별도로 운영하실 수 있습니다. 자세한 내용은 제가 이미지 파일을 드렸으니까 그걸 사용하시면 좋을 것 같습니다. 그래서 크리에이터는 콘텐츠를 생산하는 게 모두 1번이에요. 촬영하는 게 비용이 있어요. 그 다음에 편집하는 게 비용이 있어요. 송출하는 데 비용이 있어요. 이거 기술을 배우셔야 돼요. 그래서 스마트폰으로 촬영, 편집, 송출, 공유, 노출, 확산하는 데 비용이 있는데 업체에 따라 다른데 유튜브랑 그 다음에 블로그에 구독자를 올려주는 게 5만 원씩 받아요. 인스타그램 구독자 올려주는 것도 5만 원씩 받아요. 그리고 저 하는 업체는 15만 원 정도 받아요. 제가 수수료 떼고 20만 원을 받는데 1000명 해주는데 20만 원. 제가 사오는 가격은 15만 원을 사고 5만 원 전화비로 떼고 20만 원 받아요. 그러면 500만 원짜리 500명의 실 데이터를 호수 데이터를 올릴 거냐, 실 데이터 1000명을 올릴 거냐는 한 사람이 선택을 하십니다. 어쨌든 광고라든가 콜라보, 유료 강의, 콘텐츠 제작 이런 것들을 하기 위해서는 반드시 촬영, 편집, 송출, 공유, 노출, 확산, 글 쓰는 방법, 그다음 키워드 사용하는 방법, 인공지능 사용하는 방법 이런 것들을 확인을 하셔야지만 도움이 되신다는 거고 콘텐츠를 만들어야지 그때부터 할 수 있어요. 그런데 가장 기본이 뭐냐면 무료예요. 무료가 뭐냐? 식사 먼저 대답을 하십니다. 저한테 끊임없이 저는 강사를 10년 동안 했기 때문에 강사를 무슨 말이야 답이라고 내가 유명해지는 방법을 강의했어요. 제가 벌써 유명해지지 않아가지고 강남을 떠나서 얘기하는 거예요. 제일 중요한 것은 강남 스타일이나 모든 사람들은 먼저 첫 번째 밥을 사요. 야, 밥 사줄 테니까 와라. 그리고 우리가 이런 강의가 있으니까 와라고 하는데 저의 기준입니다. 반드시 웹키라고 얘기를 하셔야 돼요. 웹키라고 얘기 안 하시는 분들이 어르신들이 되게 많이 들었어요. 웹키라고 얘기 안 하고 무조건 와봐. 밥 사줄게 하고 밥 먹인 다음에 강의장에 뛰어드는 거예요. 그리고 1시간 2시간 강의를 듣게 해요. 그리고 나서 이제 두 번 다시 너랑 친구 아니야 하고 끊어지는 분들이 강남 스타일이에요. 그래서 반드시 웹키라는 걸 얘기해 주시고 거부하시면 보내셔야 돼요. 밥은 먹이고 보내시면 돼요. 설명을 반드시 하시고 어떤 목적에서 어떤 시간에 1시간 반 정도 강의를 한다고 생각하시는데 강남 스타일 강의 지금 몇 분인지 아세요? 강남에서 강의 듣는 강의 시간이 몇 분인지 아세요? 15. 강남 스타일은 15분. 15분 강의하고 10분 휴식하고 또 강의하고 15분 강의하고 20분 휴식하고 또 강의하고 15분 강의하고 또 휴식하고 이렇게 돼요. 보통 그래서 30분 강의를 추천해요. 왜냐면 보험사도 그렇고 마케팅도 그렇고 가장 하이라이트가 뭐냐면 그룹 간의 이야기, 즉 강의 시간에 얘기하는 게 아니라 쉬는 시간에 얘기, 즉 담배 피면서 하는 얘기, 술 마시면서 하는 얘기, 밥 먹으러 하는 얘기 마케팅이 가장 효율이 높다라고 제가 평가를 하는 거예요. 그래서 쉬는 시간이 많다라고 하는 것을 저는 굉장히 좋아하는데 그때 회사에 대한 소개, 대표에 대한 소개, 이렇게 대한 소개, 여기 수익을 만드는 소개, 그리고 요리를 잘하시는 분의 소개들을 해주면서 이런 전문가, 우리가 전국 굉장히 좋아하잖아요. 전문가들이 많이 참여하고 있고 제주도에서 여기까지 오는 이유가 그 강의를 듣기 위해서 여기에 포함되기 위해서 온다라는 얘기를 해주셔야 돼요. 그래서 유명인 사람 아셔야 돼요. 수를 좀 아셔야 돼요. 어떤 사람은 돈에 걸린 사람, 어떤 사람 밤에 걸린 사람, 어떤 사람 여자에 걸린 사람, 어떤 사람 남자에 걸린 사람, 어떤 사람은 동영상 콘텐츠를 제작하는 사람에게 끌려야 돼요. 그 사람에게 줄 수 있는 것들을 주셔야 돼요. 애기한테 뭘 줘야 돼요? 공과의 젖꼭지를 줘야 되고 수박을 주면 체해. 그래서 그 사람에게 맞는 것들을 주셔야 돼요. 물어보셔야 돼요. 너에게 무엇을 주면 내가 너에게 이런 정보를 전달할 때 네가 받아들이냐는 게 첫 번째가 돈, 두 번째 명예, 시간, 그 다음에 뭐 긍정적인 거 이런 것들이 있어요. 질문을 하시면 돼요. 질문. 그리고 강의가 길었는지 짧았는지 네가 이해했는지 못했는지를 반드시 질문을 하셔서 그 사람 성향에 맞춰주셔야 돼요. 그리고 강의 시간을 위험하게 뭐냐면 중간에 나가는 것도 굉장히 위험하게 생각하시는데 저는 자유롭게 스마트폰 강의하다 보니까 전화 오시면 받으셔라. 그리고 그 다음에 뭐 콜센터 전화 오시더라고요. 저희가 이런 일을 하고 있는데 콜센터에서 이러지 마시고 저희 위해서 보세요. 나무 풍선 가운데 하고 그 다음에 전화 끊기도 하고 지금 강의 중이니까 강의에 끝난 다음에 다시 강의에 돌아오겠습니다. 개인적인 전화를 남겨주시면 식당에서 만나도록 하겠습니다. 보러 오시면 저희가 밥을 먹을 수 있고 것을 먹을 수 있습니다. 오실래요? 라고 해서 저는 역으로 광고를 하면 그 사람 전화 하든지 안 하든지 이렇게 된다는 얘기고 자
그래서 기본적으로 우리가 해야 될 게 콘텐츠를 만들어야 돼요. 그래서 매일 사진을 찍으셔야 돼요. 이걸 찍으셔도 돼요. 그런데 SNS의 기본 규칙이 찍은 사진을 또 올리면 안 되는데 찍은 사진을 삭제하고 그 다음에 똑같은 걸 찍어서 올리시면 돼요. 명함을 10장 찍어서 올리려고 하는 게 옛날에 프로그램이었어요. 그래서 내 스마트폰을 활용을 하고 DSLR을 활용하고 엑스트 카메라를 활용하는 것들을 배우셔야 되는데 제일 중요한 건 나머지 장비는 100만 원에서 1000만 원 정도의 비용이 들어가니 내 스마트폰으로 촬영하기 위해서 기본적으로 딱 하나 5,000원짜리 저거를 활용해서 콘텐츠를 매일 생산해서 올리는 것을 해보자. 그리고 이상한 얘기가 들어갈 수 있으니까 사진을 찍어서 동영상을 편집하는 방법을 배우시거나 악이나 요리나 춤이나 그 다음에 화장이나 그 다음에 건강 같은 것들을 정보를 올려서 콘텐츠를 만들어보고 매일피를 활용하기 위해서 지금 1,500명 무슨 말이냐? 아직도 10배의 시장에서 100배의 시장이 나옵니다. 지금은 10% 즉 갓 태어난 웹피라고 할 수 있는 시장에서 지금 10%밖에 안 돼요. 거꾸로 얘기하면 1%밖에 안 돼요. 99%의 시장이 열려 있어요. 어떻게 하냐? 유튜브를 만드셔서 그리고 완전히 차단하세요. 저도 상처를 많이 받거든요. 댓글 올라와서 개소리하지 말아라, 사진 이상하게 주지 말아라, 이상한 거 주지 말아라, 개소리하는 사람이 있어요. 그 사람들의 특징은 콘텐츠를 못 올려. 자기가 콘텐츠를 만들지 못하고 댓글만 하는 사람. 그래서 이 사람들은 반드시 수신거부를 하셔야 돼요. 거부하는 방법을 배우셔야 돼요. 그래서 나한테 이상한 소리를 하거나 이상한 정보를 얘기하시는 분을 하시는데 제일 재미난 사실 나한테 욕하던 친구가 10년 지나다가 나의 친구가 되고 본인이 되는 경우가 가끔 있어요. 친구이기 때문에. 근데 외부인들은 친구가 될 수 없기 때문에 나한테 공격하는 사람들은 다 수신거부를 하시는 게 제일 좋고 미인하고 군인하고 그 다음에 법조인하고 경제인하고 나한테 친구 신청한다. 다 사기예요. 저한테 여자들이 굉장히 많이 오거든요. 여러분과 맨날 사귀어요. 오빠 뭐야 안녕하세요. 맨날 하루에 10개씩 와요. 오늘 어제도 왔어요. 개인 한글을 물어본 사람은 다 사기라고 생각해요. 그리고 전화번호하고 명함을 다 받아서 명함하고 전화번호는 다 없어요. SNS는 지금 해외에서 마케팅을 해서 사람들을 돌리는데 규모가 커요. 몇십억, 몇백억씩 어르신들이 계속 돈을 보내고 있어요. 그리고 청년들이 지금 청년들이 SNS에 많이 돈을 벌고 있는 상황이에요. 그래서 제일 중요한 건 내가 전문가가 되기 위해서는 스마트폰을 활용하는 것을 배우셔야 돼요. M이 100개 정도가 있는데 스마트폰에 100개가 있는데 기본적으로 채트피스를 활용하셔야 되고 사진 앱을 활용할 수 있어야 되고 그리고 동영상 앱을 활용할 수 있습니다. 이렇게 해서 활용할 수 있어야 되고 라이브 송출 포함해서 촬영, 편집, 송출, 공유, 확산하는 것 나머지 앱 종류가 몇 가지가 있거든요. 그리고 설명 같은 것도 굉장히 재미난 앱인데 사람을 찍으면 나와요. 얘는 인공지능 앱인데 그 시각장애인들이 활용하는 앱이에요. 이런 것들도 굉장히 재미난 앱이 있어서 뭐 어떤 내용이 나오는데 몇십 대 남자 여자 무슨 옷을 입고 뭐하고 있습니다. 그래서 이런 앱들도 있어요. 이런 것들을 다 활용하시고 비타 앱 활용하시는 거 배우시고 제일 중요한 건 유튜브에서 앱 활용하는 거 배울 수 있고 그 다음에 네이버에서 활용할 수 있는 방법을 배울 수 있다는 게 돼요. 그래서 제일 중요한 것은 지난번에도 그 단체 사진 찍어서 제가 다운로드 받긴 했는데 사진을 찍을 때 단체 사진 찍는 경우가 굉장히 많거든요. 단체 사진 찍는 경우가 굉장히 많은데 똑같은 이제 지난번에 그 해외 저기 웨이키라우 행사했을 때 1박에 행사했을 때 단체 사진 많이 찍었잖아요. 그 사진 찍었을 때 확대하면 얼굴이 깨져요. 뭐 때문에 그러냐면 픽셀 때문에. 찍을 때 어떻게 찍느냐? 갤럭시가 왜 좋으냐면 사진을 찍을 때 여기 10이라고 써 있죠. 12메가픽셀이고 얘를 200메가픽셀하면 사진이 4배 정도 해상도가 커져요. 단체 사진을 반드시 200메가픽셀을 찍어야 되는데 얘는 울트라만 가능해요. 울트라만 가능하고 아이폰은 지금 설정이 어떻게 되는지 모르겠는데 제가 그래서 아이폰하고 안드로이드를 다 쓰긴 하는데 얘는 픽셀이 4배 정도 커요. 4메가짜리가 40메가짜리 사진이에요. 그러면 확대를 해도 이미지가 깨지지 않습니다. 그래서 DSLR이 필요한 게 아니라 기능이 있을 때 쓰시는 걸 권장하고 스마트폰은 최신폰 사시는 것보다 구형폰에 울트라를 사시는 것을 권장해요. 특히 콘텐츠를 만드는 사람들은 왜냐면 잘 찍는 사진이랑 적사 사진을 제가 굉장히 많이 찍는데 사진을 많이 찍으셔서 활용하시는 권장해드립니다. 그래서 이런 사진을 많이 찍어요. 이런 사진을 많이 찍거든요. 그래서 길거리에 나와 있는 이런 사진
돌려요. 그래서 사람들에게 나는 꽃과 식물들을 좋아하는 사람입니다. 나는 콘텐츠를 만드는 사람이라고 끊임없이 사람들이 연락을 와요. 그래서 나한테 관심을 주시고 인공지능도 반드시 배우셔야 되는데 지금 어느 시대가 됐냐? 30만 원만 투자하시면 한국어를 일본어 15개 언어로 바로 볼 수 있는데 비용은 500원밖에 안 들어요. 옛날에는 30만 원에서 300만 원 정도 들었거든요. 지금은 그 사람의 목소리로 언어를 바꿔주는 게 500원밖에 되지 않아요. 그래서 지금 노트북 연결 안 해서 안 보여드렸었는데 지금은 그런 시대까지 왔기 때문에 조금만 배우시면 돼요. 그래서 여러분들의 강의는 대략 300만 원 정도의 강의를 들으시는 거고 그 다음에 나중에 전문가 과정은 1000만 원 정도 되는 것이고 나머지 SNS를 1년 정도 친해지면 1억 정도의 비용을 한꺼번에 배우시는 거예요. 저는 이걸 1억을 투자한 게 아니라 10억을 투자해서 배웠고 지금 현금이 10억 정도 남아있기 때문에 나머지는 이제 살기가 너무 어려운 사람이기 때문에 여기에 도움이 필요해서 여기까지 오게 됩니다. 질문 궁금하시죠? 아까 전에 저희 설명하실 때요. 네. 키워드로 네이버 카페 블로그 이제 업로드 네. 하시잖아요. 근데 유튜브 같은 경우는 이제 똑같아요. 키워드로 이게 분산되다 보면 알고리즘상에 노출이 안 되는 경우가 있거든요. 그거는 나머지도 해결해야 되고 네. 껍데기만 먼저 설명드리면 해시태그 샵이 있는데 인스타그램하고 이제 인스타그램도 샵을 안 써요. 인스타그램, 블로그, 그 다음에 페이스북은 샵으로 되어 있고 유튜브는 신규로 되어 있는데 그건 따로 연구를 해서 같이 구분해야 되고 키워드를 5개를 넣던 10개를 넣던 30개를 넣던 그건 개인적으로 해봐서 떠야 되는 거고 제일 중요한 거는 일주일에 한 번, 일주일에 2번, 일주일에 3번, 일주일에 5번 정도의 콘텐츠를 넣어줘요. 네, 수량으로. 문자 수량화해야 되고 태그를 붙여주셔야 되고 카테고리 남겨주셔야 돼요. 질문. 답하시면 되고 질문. 미인으로 활동하시면 되고 질문. 리포터 활동하시면 돼요. 애기 잘 키우시면 되고 질문. 협찬 많이 받으시면 돼요. 그래서 기저귀에 대한 거, 다혈질, 습진, 아이들의 습성, 교육. 네. 궁금하신 게 있으시면 명함 주셔야 돼요. 전혀 모르기 때문에 질문 못합니다. 네. 자, 몰라도 되는데 지금 해봐야 될 게 1번 글씨 쓰는 거 받아쓰기 목소리로 글씨를 쓸 수 있느냐 다 알아요? 목소리로 글씨 쓰기. 네. 자, 첫 번째 블로그 포스팅 하거나 뭘 쓸 때 글씨 쓸 때 들어가셔서 여기 마이크 누르시고 안녕하세요 만나서 반갑습니다. 오늘은 스마트폰 콘텐츠 강의에 대해서 진행을 했습니다. 오늘의 시작을 통해서 많은 사람들이 전문가가 되었으면 좋겠습니다. 스마트폰 콘텐츠는 별다른 동영상이 있습니다. 이것으로 수익을 창출하는 방법을 통해서 우리가 회사가 성장했으면 좋겠고 1000명에서 1000명이 함께 동행했으면 좋겠습니다. 감사합니다. 끝. 자, 이렇게 해서 활용하시는 것을 목적으로 하는데 글 디자인이라고 있어요. 글 디자인 다음 시간에 만들었는데 이렇게 쓰시면 안 돼요. 4줄 띄워줘야 돼요. 그래서 마침표나 문맥이 잘릴 때마다 띄워쓰기 해주셔야 돼요. 글 디자인을 이렇게 복사를 해서 붙여넣기 한 다음에 안녕하세요 한칸 띄우고 만나서 반갑습니다 띄우고 오늘은 스마트폰을 진행했습니다. 2개 띄우고 좋습니다 띄우고 그 다음에 좋습니다 띄우고 그 다음에 좋겠고 설명했으면 좋겠습니다. 감사합니다. 보세요. 얘 데이터베이스는 요만큼이고 그 다음에 글 디자인을 하면 이렇게 돼요. 등치가 커야지만 가독성 전달성이 높아져요. 두 번째 여기에 정보를 하기 위해서는 뭘 해야 돼요? 지도값을 넣어야 돼요. 그래서 얘를 왜 배워야 되냐면 카카오맵을 열시고 데이터베이스를 내 있는 위치를 찍으시고 여기 확인을 누르신 다음에 공유 버튼 누르시고 링크 복사하시고 얘가 정보가 되려면 붙여넣기 하신 다음에 1번 얘를 복사해서 집어넣고 엔터 치시고 2번 여기를 넣고 집어넣고 그 다음에 얘가 정보가 되려면 몇 호에 여기가 200 2019 자 얘가 정보가 되려면 1번 글씨가 있어야 되고 2번 지도값이 있어야 되고 3번 201호라는 게 있어야 되고 4번 뭐가 있어야 돼요? 전화번호가 있어요. 내 전화번호 여기 넣어주는데 따라서 파란색 무슨 뜻이냐면 링크가 있다는 뜻이에요. 여기다가 파란색을 다시 넣으시면 이거 전체를 복사를 하고 넣으신 다음에 문의 엔터 치시고 문의 치시고 전화번호
5556, 5564. 가운데 하이퍼를 무조건 엔터를 치셔야 돼요. 그래야지 파란색으로 바뀌어요. 자, 그럼 어떻게 되느냐? 파란색을 클릭하면 전화 걸기가 돼요. 파란색이 안 돼 있고 그냥 같은 색깔이다 전화 걸기가 안 돼요. 어르신들 중에 전화번호를 010 그다음에 점 찍고 9956 점 찍고 5563 치시면 얘는 안 걸리는 경우가 있어요. 지금 파란색이 걸리긴 했지만 프로그램 전 세계 통일은 가운데 아이콘을 넣어서 스마트폰의 기능을 알아야 되고 컴퓨터 언어를 알아야 되고 SNS 언어를 안 되는 시간이 걸려요. 그래서 기본적으로 100가지, 아니 10가지, 100가지, 1000가지, 10,000가지의 컴퓨터 SNS 언어를 알아야지만 나머지는 해결할 수 있다는 게 제 내용입니다. 그걸 한꺼번에 하는 게 아니에요. 필요할 때마다 내가 이거 할 때는 이거, 내가 그럴 때는 이거. 카카오에 사용하는 방법, 네이버 사용하는 방법, 콘텐츠 만드는 방법, 사진 넣는 방법, 동영상 찍는 것을 한 칸씩 배워나간다. 그렇게 하고 반드시 외피를 제외하고 수익 구조를 만드셔야 될 게 필요해요. 사람들과 소통을 해야 되기 때문에 너희는 나가서 빛이 되라고 했잖아요. 집 안에서 빛은 아무도 없습니다. 나가서 사람들, 즉 1000명 이하, 2000명 이하인데 나머지 10,000명까지 오는 게 1차, 10만 명까지 가는 게 2차, 100만 명까지 3차거든요. 그래서 지금은 1000단, 2000, 3000명밖에 안 돼요. 관심 있는 사람이 3,000명밖에 안 되거든요. 하루에 10,000명 정도 돼야지만 수익이 되는 거니까 거기까지 여러분들 컨텐츠를 만들 수 있습니다. 오늘 여기까지. 감사합니다. 알고리즘을 무시할 수가 없는 거예요. 네, 그거 규칙상 바뀌기 때문에 근데 제일 중요한 건 콘텐츠 개수를 만드셔야 돼요. 개수 안 만들